안녕하세요, 배규입니다. 지금 저희가 이거 안녕하세요, 꽃미니입니다. 누구세요? 빨리 인사해주세요. 안녕하세요, 배규입니다. 제가 오늘은 태극기 이거 그냥 놀이터 제가 옛날에 옛날에 살던 곳에 와가지고 뭐야 나 안 찍혔지? 그래? 다시 찍어. 지금 이거 계단이고요. 여기는 이제 그냥 원래는 이게 그냥 아래에 있었는데 여기 위로 올라왔더라고요. 그래서 저희가 그냥 이렇게 꾸며놨습니다. 여기는 그냥 뭐 그물망? 파랑색. 아니 근데 이렇게 내려가야 되니까. 아니 그러면은 이거를 빨간색으로 해야지. 왜지? 이렇게. 근데 이렇게 되잖아. 여기가 그럼 이걸 이렇게 해야지. 이렇게 올라간다니까? 그러니까 이렇게야. 이렇게. 여기 이렇게 내려가가지고 이렇게야. 이렇게. 아닌데. 아닌데 이거? 기다려봐. 뭐야. 나쁘지 않지 않아? 몰라. 이거 편집 안 할 거지? 아마도. 나 그냥 영상 편집하기 귀찮아가지고. 제 짧은 거 5분이 안 넘는 영상 그냥 편집 안 하고서 올릴게요. 그리고 여기는 그냥 정글짐 같은데 약간 거미줄. 가보세요, 저기로. 네? 저도 이거 옛날에 못했어요. 그러니까 지금이라도 해보세요. 사용합니다. 일단은 지금 저희가 배그님이 저번에 거의 4년 전에. 4년 전에 다녔던 학교를 가볼게요. 지금은 전학을 어서 이사를 하느라 전학을 가서 일단은 가볼게요. 배그님 네? 해도 됩니까? 아니요. 그냥 해. 했어 이미. 지금 다니는 학교가 더 좋은 것 같아요. 어쨌든 지금 도착은 했긴 했는데 너무 많이 달라졌어. 아니 이런 데가. 응? 여기가 좀 많이 달라진 것 같아. 어떻게 올라가 이거? 어떻게 하라는 거야 이거? 네. 올라가세요. 이거? 이거 못 넘어가. 네, 여기서 끌게요. 안녕. 안녕. 헛다리.